짐이 꽉 찼습니다. 출발. 친구가 주유하러 갔어요. 우리는 앵꼬 하나기 때문에. 우리 다이소. 자, 출발은 언제 할 수 있을까요? 뭐라 다 있습니다. 이렇게 사고 출발합니다. 아주 짐이 어마어마합니다. 캠핑이란 이렇게 무섭습니다, 여러분. 그렇게. 네, 막 넣으세요. 우리는 9시에 출발이었지만 모든 준비가 12시에 끝났다. 출발! 147회입니까? 줄어드네. 무서워요. 도착! 와, 캠핑러들이 엄청 많군요. 엉덩이. 우와, 도착해서. 야, 여기가 화장실이야. 여기가 냄새난다. 아, 우리 자리 잡아볼까요? 진짜 자려. 우리가 드디어 다 했습니다. 지금 시간 4시 42분. 너무 힘들어요. 배고파요. 입김이 나와요. 야매로 불 피우기. 좋습니다. 너무 멀지 않아? 안 불 텐데. 마시멜로 1차전이에요. 나 감자 고구마. 남아있는 불씨들 안녕. 난 지금 화장실에 가고 싶어서 나왔는데 와, 너무 좋습니다. 새소리가 들리고요. 공기가 시원하고 춥지는 않습니다. 공기가 너무 좋아요. 오늘 첫 캠핑이지만 아주 성공적이었습니다. 여기는 기술을 스케일버리는 곳 거기 있습니다. 우리가 잡은 근처에 화장실이 있긴 하지만 여기 완전 푸시식이에요. 푸시식. 근데 맨날 화장실 알죠? 깜짝 놀랐어요. 짜자잔. 하늘 너무 예쁘죠? 진짜 아침부터 기분 좋습니다. 진짜 하늘이 너무 예뻐요. 여기 자리 보이나요? 저기 파란 색깔 모닝 차 한 대가 있고요. 나름 그래도 우여곡절 끝에 텐트도 치고 성공적인 것 같습니다. 아, 이쁘다 이뻐. 전 다시 들어갑니다. 아. 안녕 캠핑장 바이바이. 캠핑장 바이바이. 재밌었다. 집으로 가보지. 틀어버렸다. 왜? 올라가야 돼. 그렇네. 어쩌다 보니 한강을 왔습니다.